హాయ్ అందరికీ అగైన్ వెల్కమ్ బ్యాక్ టు మై ఛానల్ లైఫ్ ఆఫ్ ట్రావెల్. ఈరోజు రెసిపీ ఏంటిదంటే కోడిగుడ్డు ఎండు రొయ్యలు ఎలా వండుకోవాలో చూద్దాము. ఫస్ట్ మనం ఏం చేయాలంటే ఎగ్స్ని బాయిల్ చేసుకొని పక్కన పెట్టుకోవాలి. తర్వాత మనం ఎండు రొయ్యల్ని వాష్ చేసుకొని ఒక ప్లేట్లోకి తీసుకోవాలి. తర్వాత ఒక స్టవ్ మీద ఒక కడాయి పెట్టి దాంట్లో కొంచెం ఆయిల్ వేసి ఎగ్స్కి మొత్తం పసుపు అప్లై చేసి వాటిని మంచిగా రోస్ట్ చేసుకోవాలి. రోస్ట్ చేసుకొని పక్కన పెట్టుకున్న తర్వాత అదే కడాయిలో ఇంకొంచెం ఆయిల్ యాడ్ చేసి దాంట్లోకి మనం ఇందాక కడిగి పెట్టుకున్నాం కదా ఎండు రొయ్యలు, అవి వేసుకొని వాటిని కూడా లైట్ బ్రౌనిష్ కలర్ వచ్చేంత వరకు రోస్ట్ చేయాలి. దాంట్లోని ఆనియన్స్ కూడా వేసుకొని రోస్ట్ చేసిన తర్వాత టొమాటోస్, చిల్లీ ఇంకా కరివేపాకు వేసి అలాగే సాల్ట్, కారం కూడా యాడ్ చేసేసి మంచిగా రోస్ట్ చేసినాక దాంట్లో మనం ఎగ్స్ వేసి తిప్పేసుకోవాలి. లాస్ట్లో కొంచెం కొత్తిమీరతో గార్నిష్ చేసుకుంటే మన ఎగ్ ఎండు రొయ్యల ఫ్రై రెడీ. సో hope you guys like my video. Bye guys.